9 8 7 6 5 4 3 2 2 1 1 0 go. Your time starts now. This is the auspicious day. Chala kashtapaddam ee roju kosam. So we have got all our subscribers here. Biryani eating contest conduct chestam ani cheppam kada. So humongous response vachindi. We got around 20 people today to eat the biryani contest. Okkal daggara nunchi introduction manam tondalone teeskunnamu. So please keep watching this video. Vilandaru ippudu biryani eating contest lo they'll eat and enta tondaraga evaraithe tintaro vallaki the biryani eating contest winner ani cheppi manam already mundar live lo cheptunnattu oka surprise gift kuda undi. So please keep watching and stay tuned to Food Monks. Thank you so much guys, and we really want to thank Sajid for helping us out here. Please come to Indian Foodies Hub and have a great meal today like these people. Hi, na peru Mani Teja. Ivala Food Monks vallani founders okayana Vishnu inkokanna Chaitanyan galavadam naaku chaala santosham undi, chaala exciting undi biryani challenge పార్టిసిపేట్ చేయడం అనేది చాలా ఎగ్జైటింగ్గా ఫీల్ అవుతున్నాను. హాయ్ ఎవ్రీవన్, నా పేరు మధుసూదన్. నేను ఎల్బీనగర్ నుంచి వచ్చాను. నా నేమ్ థర్డ్ నేమ్ యాక్చువల్గా. సో ఇప్పుడు కూడా నేను ఆ త్రీలో ఉంటానని ఎక్స్పెక్ట్ చేస్తున్నాను. లుకింగ్ ఫార్వర్డ్ ఫర్ ద ఛాలెంజ్. థ్యాంక్ యూ. హాయ్, ఐఎమ్ విష్ణు హియర్. ఐఎమ్ గ్లాడ్ దట్ ఐఎమ్ నామినేటెడ్ వన్ అమాంగ్ ది సబ్స్క్రైబర్స్ ఫర్ ఫుడ్ మంక్ హియర్. బేసికలీ ఐఎమ్ న్యూ టు హైదరాబాద్ అండ్ ఐఎమ్ స్టేయింగ్ గచ్చిబౌలి. And I'm not aware to which hotel to go, and this Food Monks really helped me in going to restaurants over here. Please follow Food Monks. Andar ok sar Prashant ki OS kunam, he is Prashant. He is the one who took this. Man kinda tondar time lo koncham late ayindi, but still he managed to get it very smooth. Bond biryani ఓ చెప్పిన విధంగానే అన్న ఈ కాంపిటీషన్ బిర్యానీ మాత్రం బెస్ట్ బిర్యానీ నేను ఇంత హైదరాబాద్ లో టేస్ట్ చేశాను. మీ ఏజ్ 50 ఉన్నట్టుంది, కానీ మీరు మాత్రం 16-18 దగ్గర ఆగిపోయారు. అసలు ఉందరికంటే ఎక్కువ తింటున్నారు మీరు. థమ్సప్ తాగండి కొంచెం, ఇంకా ఫ్రీ అవుతుంది. అయిపోయింది, ఇంకొక 15 మినిట్స్ ఉంది. देखो फूड मॉन्क जो है अच्छा, इस वजह से दिखता. पहले तो एक रीज़न क्या है, चैतू भाई और विष्णु भाई फूड मॉन्क बोले थे. दो लोग हैं ऊपर से, लोग जो फूड वगैरह बताते करते, अपन पैसे दे के नहीं खा सके तो भी अपन फील कर लेते अपन खा लिए बोले वैसा. हाँ, दूसरा जो है अच्छा रेस्टोरेंट, जो भी अपन नहीं देखे हैदराबाद में जिधर भी है बताते करते लोग, मतलब जो भी बात करते हैं लोग वीडियो में एकदम फ्रेंडली बात करते, जैसे अपन दोस्तों से कैसा बात करते वैसा बात करते. ये हल्लू हल्लू बढ़ते बढ़ते मैं हमारा जो इंजीनियरिंग कॉलेज का जो ग्रुप है उसमें पूरों को मैं व्हाट्सएप पे सेंड कर दिया. उन लोगों भी लाइक करो शेयर करो बोल के, उसको 1 मिलियन तक जाना बोल के मेरे को इरादा है. ऐसी चीज़ों का कॉन्टेस्ट वगैरह रखना और आगे आते रहना बोल. 10 मिनट्स आई थिंक नहीं, मोर 10 मिनट्स टू गो. इनका 10 मिनट्स है अंदी. हाय एवरीवन, दिस इज शिव कुमार, आई केम फ्रॉम कुकटपल्ली. మేము ఎవ్రీ వీడియో ఫాలో అవుతుంటాం ఫుడ్ మాంక్కి. హియర్ పార్టిసిపేటింగ్ బిర్యానీ కాంటెస్ట్, ఐఎమ్ వెరీ హ్యాపీ. ఇంకో ప్యాకెట్ వెజ్ బిర్యానీ భయ్యా, ఇది మినీ ప్యాకెటే కదా విష్ణు? ఇది మినీ, ఇది మినీ అంటే హాఫ్ తిన్నట్టే. ఇది మీరు ఫుల్ తిన్నా కూడా ఇది మినీ. మీకు మళ్ళీ చెప్తున్నా, కాంపిటీషన్ లో మీరు ఇంకో ప్యాకెట్ తింటేనే. హలో గాయ్స్, ఐఎమ్ విజయ్ పాల్, ఐఎమ్ ఫ్రమ్ హైదరాబాద్.
here I am, same to biryani challenge. Hello guys, I am Vivek from Kukatpally. I am here to participate in Hyderabad Biryani Food Challenge. Please subscribe to Food Monks. Thank you. Hi everyone, this is Ravi. I am very happy to be part of this Hyderabad Biryani Eating Challenge. So thank you everyone. భయ ఈ ముక్కలన్నీ మొత్తం మంచిగా నీట్గా విడగొట్టేసి మెతుకులన్నీ దానిలో పడేటట్టు ఆ మీదంతా క్లిక్ చేసి అయిపోయింది, అక్కడ అయిపోయింది. భయ యుద్ధం చేస్తున్నావు తినాలంటే. ఇంత దూరం నేను ఇంత పెద్దవాళ్ళు వస్తారని నేనైతే ఎక్స్పెక్ట్ చేయలేదు. ఏదో 20-30 ఏజ్ గ్రూప్ వాళ్ళు చూస్తారనుకున్నాను, కానీ ఈయన కూడా చూసి ఇంత దూరం వస్తారని అనుకోలేదు. సో లెట్స్ హ్యాండ్ ఓవర్ టు హిమ్. ఏమంటారు అసలు ఫుడ్ మాక్స్ నుంచి? చాలా ఉంది, కానీ ఇంకా ఇంకా మీరు బాగా ఎస్టాబ్లిష్ అవ్వాలని గాడ్ బ్లెస్ యూ. థ్యాంక్ యూ. ఒకసారి మీ ఇప్పుడు ప్లేట్ ఒకసారి మళ్ళీ పైకి ఎత్తండి బ్రో. ఈ ఫుడ్ ప్లేట్స్ బాగానే ఉన్నాయి కదా? ఓకే, సో ముగ్గురు విన్నర్స్ ఉన్నారు ఈరోజు, సో ఐ వాంట్ దెమ్ టు కమ్ ఫార్వర్డ్. చేతులతోనే దచ్చోకే దచ్చోకే ఉండాలి, ఉండాలి తిన్నట్టు తెలియాలి. రవితేజ ఈ ముగ్గురు మధ్య నేను చిన్న కరెక్టే, మీ ముగ్గురు తిన్నారంటే నిజంగా కరెక్టే. సో దీస్ త్రీ గైస్ హ్యాడ్ వన్ ఫుడ్ బిర్యానీ ఈటింగ్ ఛాలెంజ్. థ్యాంక్ యూ సో మచ్ గైస్ ఫర్ కమింగ్ అండ్ పార్టిసిపేటింగ్ హియర్. మిగతా అందరూ ఇంకా టైం అవ్వలేదు మనస్ఫూర్తి, ఒక 10 మినిట్స్ గ్యాప్ తర్వాత విల్ గివ్ ద సర్ప్రైజ్ ఫర్ దీస్ త్రీ గైస్. ఓకే, సో ఫస్ట్ పార్టిసిపెంట్స్తో స్టార్ట్ చేద్దాము. బి విజయ్ పాల్ పార్టిసిపేట్ ఇన్ బిర్యానీ ఈటింగ్ కంటెస్ట్, చెప్పండి ఒకసారి. అచ్యుత పవన్ ప్రోగ్రామ్, సో హిస్ క్లాప్స్ లో ఎంగేజ్ అయింది. సో ఇంకో పార్టిసిపెంట్ మనకి ఇండియన్ ఫుడీస్ హబ్ లో బిర్యానీ ఈటింగ్ కంటెస్ట్ కి వెళ్ళి మణి తేజా రెడ్డి తమ్ముడు వచ్చి థ్యాంక్ యూ సో మచ్. జి మధుసూదన్ థ్యాంక్ యూ సో మచ్. వివేకానంద రెడ్డి ఆల్మోస్ట్ గెలిచేవాడు, కొంచెం లాస్ట్ లో మిగిలిపోయింది. థ్యాంక్ యూ సో మచ్. డి నవ్యశ్రీ థ్యాంక్స్ అండి, మీరు ఇంత ఇంత దూరం వచ్చి ఎంత సపోర్ట్ అవుతున్నందుకు. ఎస్ సాయి కిరణ్ వన్ కోచ్ ప్రకటించాడు మాకు ఇంటర్వ్యూ చేసుకోవడానికి, థ్యాంక్ యూ సో మచ్. శ్రీ విష్ణు వల్లిదే థ్యాంక్ యూ సో మచ్ ఫర్ కమింగ్ హియర్. ఆరు నుంచి కూర్చున్నట్టుగా ఎవరికంటే ఆల్మోస్ట్ 75% కంప్లీట్ చేశారు బిర్యానీ. థ్యాంక్ యూ సో మచ్ బ్రో ఫర్ కమింగ్ హియర్. బనగారి విజయ్ విజయ్ అందరూ కానీ ఆల్మోస్ట్ బిర్యానీ కానీ మొత్తం తినేశారు. ఇర్ఫాన్ మోహన్ భయ బెస్ట్ థింగ్ అబౌట్ దిస్ గై ఇస్ హి కేమ్ ఫ్రమ్ సింగపూర్ హియర్ బై ఫర్ వచ్చాడు సింగపూర్. థ్యాంక్ యూ సో మచ్. మల్లిపతి ఫర్నిచర్ సంతోషి మాట్లాడుతున్నాం. సాజిద్ హ్యాడ్ ప్రామిస్డ్, అంటే నేను రీసెంట్ ఒక లాస్ట్ లైక్ కాన్వర్సేషన్ లో హీ సెడ్ దట్ టు ఎవ్రీవన్ హూ హాడ్ పార్టిసిపేటెడ్ ఇన్ దిస్ కాంపిటీషన్ దట్ హీ ఈస్ గోనా గివ్ ఎ 10% కూపన్ కోడ్ టు హ్యావ్ అట్ దిస్ రెస్టారెంట్ ఫర్ అలాకార్ట్ మెను. సో
you will collect this, or I'm going to send you through post or anything, you'll get the 10% a la carte. You come with your family, and this is really a great place. That's why from Indian Sahara Oshinathan, I'm going to come here. So thank you so much for all coming here, and wish you a great eating in future. So yeah, thank you so much.